아로마 테라피로 밝은 하루의 비밀을 알아보세요. 아로마 테라피, 당신이 찾던 자연의 기분 전환제예요. 휴식이 필요하든 활력이 필요하든 에센셜 오일이 당신의 감정 상태를 바꿔줄 거예요. 기분을 향상시키는 최고의 에센셜 오일들과 함께 향기로운 행복에 빠져보세요. 스트레스 받으셨나요? 라벤더로 마음을 진정시켜보세요. 활력이 필요하세요? 페퍼민트가 생기와 에너지를 줘요. 하루의 기쁨을 더하고 싶나요? 스위트 오렌지의 상쾌한 향이 당신의 감각을 밝혀줄 거예요. 각 향은 당신만을 위한 특별한 감정적 효과를 선사해요. 당신의 마음에 와닿는 완벽한 향을 찾아보세요. 자연의 정수가 당신에게 균형과 웰빙을 가져다 줄 거예요. 지금 바로 향기의 놀라운 효과를 경험해 보세요.